އިސްލާމް ކަމުގެ ރުކުންތަކުގެ ތެރެއިން ތިންވަނަ ރުކުނަކީ ޒަކާތް ދިނުން. އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން ރަމަޟާން މަހާ ގުޅުވައިގެން ދައްކަންޖެހޭ ފިޠުރު ޒަކާތް ދެއްކުމަށް ވަރަށް ފަރުވާތެރިވޭ. އެހެން ނަމަވެސް، އިސްލާމް ކަމުގެ ރުކުނުގެ ގޮތުގަ ހިމެނޭ ޒަކާތަކީ ފިޠުރު ޒަކާތެއް ނޫން. އެ ޒަކާތަކީ މުދަލު ޒަކާތް. ފިޠުރު ޒަކާތް ދިން ނަމަވެސް، މުދަލު ޒަކާތް ދިނުމުގެ ޝަރުޠު ފުރިހަމަވެފަ، މުދަލު ޒަކާތް ނުދޭ ކަމުގަ ވާނަމަ، އެ ހަލާކު ކޮށްލެވެނީ އިސްލާމީ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއް. އެ އަރާގަނެވެނީ ފާފަތަކުން ކުރެ އެކަމުގެ ޢަޒާބު ބަޔާންވެގެންވާ ބޮޑު ފާފަޔަކަށް. މީސްތަކުންގެ ތެރެއިން ބައެއްގެ ޙައްޤުތަކަކަށް. މުދަލު ޒަކާތް ފިޔަވާ އިސްލާމް ކަމުގެ އެހެން ރުކުންތައް ކަމުގަވާ ނަމާދާ، ރޯދަޔާ، ޙައްޖަކީ ޖަމާޢީކޮށް ވަކި ޚާއްޞަ ދުވަސްތަކެއްގަ އެންމެން ކުރާ އަޅުކަންތަކެއް. އެހެން ނަމަވެސް، މުދަލު ޒަކާތް ދެއްކުމުގެ ޝަރުޠުތައް އެކި މީހުންނަށް ހަމަވާނީ އަހަރުގެ އެކި ދުވަސްތަކުގަ އެކި މިންވަރަށް. މި ސަބަބުތަކާ ހުރެ މުސްލިމުންގެ ތެރެއިން ގިނަ މީހުންނަށް މުދަލު ޒަކާތް ދެއްކުމާ މެދު ފަރުވާ ކުޑަކުރެވޭ. ނުވަތަ މުދަލު ޒަކާތް ދެއްކުމުގެ ކަންކަން އޮންނަ ގޮތް ނޭނގޭ. އެހެން ނަމަވެސް، މުދާ ހުންނަ ކޮންމެ މީހަކު މުދަލު ޒަކާތް ދައްކަން ޖެހޭ ގޮތް އުނގެނި ދަސްކުރުމަކީ ވާޖިބު ކަމެއް. ޒަކާތް ނެރެންޖެހޭ ތަކެތީގެ ތެރެއިން ޢާއްމު ގޮތެއްގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ޒަކާތް ނެރެވެނީ އަތުގަ ހުންނަ ފައިސާއިންނާ ވިޔަފާރި މުދަލުން. އަތުގަ ހުންނަ ފައިސާއިން ޒަކާތް ދޭނެ ގޮތަކީ ކޮބާ؟ އަތުގަ ހުންނަ ފައިސާއިން ޒަކާތް ދޭނެ ގޮތަކީ، ޟަރޫރީ ކަންކަމަށް ޚަރަދު ކުރުމަށްފަހު، އަމިއްލަ މިލްކިއްޔާތުގަ ހުންނަ ހުރިހާ ފައިސާގަ ނިޞާބު ހަމަވޭތޯ ބަލާނީ. ނިޞާބަކީ ޒަކާތް ނެރުން ވާޖިބުވާ ވަރަށް ފައިސާ މިލްކުވެފަ ހުރުން. ނިޞާބުގެ މިންވަރު އެކި ދުވަސްވަރު ތަފާތުވާނެ. ނިޞާބުގެ މިންވަރު ސަރުކާރުގެ ކަމާބެހޭ އިދާރާތަކުގެ ވެބްސައިޓްތަކުން ވެސް ފެންނަން ހުންނާނެ. އެ މިންވަރަށް ފައިސާ ހަމަވުމުން ހިޖުރީ ގޮތުން އަހަރު ގުނަން ފަށާނީ. ހިޖުރީ ގޮތުން އަހަރު ހަމަވުމުން އެ ހުރި ފައިސާއެއްގެ 40 ބައިކުޅަ އެއްބައި ނުވަތަ 2.5% ޒަކާތުގެ ގޮތުގަ ނެރޭނީ. މިސާލަކަށް، ނިޞާބުގެ މިންވަރަކީ 4950 ރުފިޔާ 40 ލާރި ކަމަށް ވާނަމަ، މި މިންވަރު ހަމަވުމުން އަހަރު ގުނަން ފަށާނީ. މި މިންވަރު ހަމަވީ ޒުލްޙިއްޖާ މަހުގަ ކަމަށް ވާނަމަ، މި އަންނަ ޒުލްޙިއްޖާ މަސް އަންނައިރު، މި މިންވަރަށްވުރެ ދަށަށް ނުގޮސް ހުރެއްޖެނަމަ، އެ ހުރި ހުރިހާ ފައިސާޔަކުން ޒަކާތް ނެރޭނީ. އަހަރު ހަމަވީއިރު ހުރީ 10,000 ރުފިޔާ ކަމުގަ ވާނަމަ، އެ 10,000 ރުފިޔާގެ 40 ބައިކުޅަ އެއްބައި ނުވަތަ 2.5% ޒަކާތުގެ ގޮތުގަ ނެރޭނީ. އެއީ 250 ރުފިޔާ. އެމީހެއްގެ ގިނަ އެކައުންޓުތައް ހުރިނަމަވެސް، މިންވަރު ބަލާނީ އެ ހުރިހާ އެކައުންޓެއްގެ ފައިސާ އެއްކޮށް. ޙައްޖަށް ދިއުމަށް، ކިޔެވުމަށް، ކައިވެނި ކުރުމަށް، ގެއެޅުން ފަދަ ކަންކަމަށް ރައްކާކޮށްފަ ހުރި ފައިސާ ކަމުގަ ވީނަމަވެސް، އެ ފައިސާއިން ޒަކާތް ނެރެން ޖެހޭނެ. ދަރިންނަށް ވަކި އެކައުންޓެއްގަ ފައިސާ ޖަމާކޮށް، އެކުދިންނަށް އެ ފައިސާ ހިބަކޮށްފަ ވާނަމަ، އެކުދިންގެ މުދަލުގެ ޒަކާތް ބަލަހައްޓަން ޖެހޭނީ ވަކިން. އެކުދިންނަށް މިލްކުކޮށްދީފަ ނުވާނަމަ، އެ ފައިސާ ބެލެވޭނީ މައިންބަފައިންގެ ފައިސާ ކަމުގަ. މައިންބަފައިންގެ ޒަކާތުގެ ފައިސާ ގުނާއިރު، މި ފައިސާގެ މިންވަރުވެސް ބަލަން ޖެހޭނެ. ޕެންޝަން ފައިސާޔާ މިނޫންވެސް ފަހުން ލިބެން ހުރި ފައިސާއެއް ނަމަ، ޒަކާތް ދޭނީ އެ ފައިސާއެއް ލިބުނީމަ. ދަރަންޏަށް ދީފައިވާ ފައިސާ ލިބޭނެކަމުގެ ޔަގީންކަން އޮތްނަމަ، ކުރިން ޒަކާތް ދެއްކިދާނެ. ލިބޭނެކަމުގެ ޔަގީންކަމެއް ނެތްނަމަ، ޒަކާތް ދައްކަން ޖެހޭނީ ދަރަނި ލިބުނު އިރަކުން. ދަރަންޏެއް އޮތް ނަމަވެސް، ޒަކާތް ނުދެއްކޭވަރަށް އަތްމަތި ދަތި ނުވާނަމަ، ޒަކާތް ދައްކަން ޖެހޭނެ. ޓެކްސް ދެއްކި ނަމަވެސް، ޒަކާތް ދައްކަން ޖެހޭނެ. އެހެނީ، ޒަކާތުގަ ދޭންޖެހޭ މިންވަރު ތަފާތުވެފަ، ދޭންޖެހެނީ ވަކި ޚާއްޞަ ބެހެނިވެރިންތަކަކަށް. ޒަކާތުގެ ކަންކަން ނޭނގޭތީ ޒަކާތް ނުދެއްކިވާނަމަ، ފާއިތުވި ހުރިހާ އަހަރަކަށް ހިސާބުކޮށްގެން ޒަކާތް ދައްކަން ޖެހޭނެ. ފަރުވާ ކުޑަކަމުން ނުދައްކާ ހުރެއްޖެނަމަ، ﷲ އަށް ތައުބާވެ، ފާއިތުވި ހުރިހާ އަހަރަކަށް ހިސާބުކޮށްގެން ޒަކާތް ދައްކަން ޖެހޭނެ. ވިޔަފާރި މުދަލުން ޒަކާތް ދޭނެ ގޮތަކީ ކޮބާ؟ ވިޔަފާރި މުދަލުން ޒަކާތް ދޭއިރުވެސް، އަހަރު ހަމަވުމުން ވިޔަފާރި ކުރުމަށް ބޭނުންކުރާ ފައިސާޔަކާ މުދަލެއް އަގުކޮށްގެން ބަލާނީ. މުވައްޒަފުންގެ މުސާރަޔާ އެހެނިހެން ޚަރަދުތައް ނުހިމެނޭނެ. މުދާ އަގުކުރާއިރު ބަލާނީ އަހަރު ހަމަވާއިރު ބާޒާރު މަތީގާ މުދާތަކުގެ އަގުހުރި މިންވަރަށް. މިގޮތުން އަގުކުރާއިރު އަންނަނިވި ގޮތަށް ހިސާބުކުރާނީ. ހިސާބުކުރާނެ ގޮތަކީ، ވިޔަފާރި ފައިސާޔާ، ވިޔަފާރި މުދާތަކުގެ އަގާ ލިބޭނެ ކަމަށް އުއްމީދު ކުރެވޭ ދަރަންޏެއް އޮތްނަމަ، އެ ދަރަނީގެ މިންވަރު އެއްކުރުމަށްފަހު، ދައްކަން ޖެހޭ ދަރަންޏެއް އޮތްނަމަ، އެ މިންވަރު ކަނޑާލުމަށްފަހު، 2.5 އިންސައްތަޔާ ގުނަކުރާނީ. ނުވަތަ 40ން ގެއްލާނީ. ޖަވާބަށް އަންނަ މިންވަރަކީ ޒަކާތަށް ނެރެންޖެހޭ މިންވަރު. ކުންފުނިތަކުން ގަނެފާވާ ޙިއްޞާއިން ޒަކާތް ދޭނީ އަންނަނިވި ގޮތަށް. ޙިއްޞާ ގަންނަ ކުންފުނިން ޒަކާތް ދައްކާދޭ ގޮތަށް ނެތްނަމަ، ޙިއްޞާޔަށް ޒަކާތް ދައްކަން ޖެހޭ ފަރާތަކީ ޙިއްޞާދާރު. އެ ޙިއްޞާޔަކީ ވިޔަފާރީގެ ގޮތުގަ ބޭނުންކުރާ ޙިއްޞާ ތަކެއްނަމަ، ވިޔަފާރި މުދަލެއްގެ ގޮތުގަ ބަލާގެން ނިޞާބު ހަމަވެ، އަހަރު ވުމުން ޙިއްޞާގެ އަގުންނާ ފައިދާގެ މިންވަރުން ޒަކާތް ނެރޭނީ. ޙިއްޞާގެ އަގުކުރާއިރު ބަލާނީ އެ އިރެއްގަ ހުންނަ އަގަށް. ޙިއްޞާ ގަތް އަގަކަށް ނޫން. ފައިދާ ޙާޞިލް ކުރުމަށްޓަކާ ބަހައްޓާފަ ހުންނަ ޙިއްޞާއެއްނަމަ، ލިބޭ ފައިދާގަ ނިޞާބު ހަމަވެ އަހަރު ވުމުން ޒަކާތް ދޭނީ. އަންހެން ކަނބަލުން ޒީނަތްތެރިވުމަށް އަޅާ އުޅޭ ރަނާ ރިހީގެ ގަހަނާއިން ޒަކާތް ދިނުމާ މެދު އެހާރާ މިހާރުގެ ޢިލްމުވެރިންގެ މެދުގަ ވަރަށް ބޮޑަށް އިޚްތިލާފް ވެފައިވޭ. އެންމެ ރައްކާތެރި ގޮތަކީ އެފަދަ ގަހަނާގަ ނިޞާބު ހަމަވެ އަހަރު ހަމަވެއްޖެނަމަ ޒަކާތް ނެރުން. ރަނުގެ ގަހަނާގެ ނިޞާބަކީ 85 ގުރާމު. އަދި ރިހީގެ ނިޞާބަކީ 595 ގުރާމު. ޒަކާތުގެ ގޮތުގަ ނެރެންޖެހޭނީ 2.5 އިންސައްތަ. މުދަލު ޒަކާތަކީ ވަކި ޚާއްޞަ ބެހެނިވެރިންތަކަކަށް ދެވޭ އެއްޗެއް. އެހެންކަމުން މި ޒަކާތް ވެރިކަމުގެ ފަރާތުން ކަނޑައަޅާފައިވާ ފަރާތަކަށާ މިފަދަ ޒަކާތް އަމާނާތްތެރިކަމާއެކު ބަހާ އުޅޭ ބަޔަކާ ޙަވާލު ކުރެވިދާނެ. އަދި މި ޒަކާތް ޙައްޤުވާ ފަދަ ބަޔަކު ޔަޤީންކަމާއެކު އެނގޭ ކަމުގަ ވާނަމަ، އެބަޔަކަށްވެސް ދެވިދާނެ. ޒަކާތުގެ ބެހެނިވެރިންގެ ވާހަކަ ބަޔާން ކުރައްވާ މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. إنما الصدقات للفقراء والمساكين والعاملين عليها والعاملين عليها والمؤلفة قلوبهم والمؤلفة قلوبهم وفي الرقاب والغارمين وفي سبيل الله وابن السبيل فريضة من الله والله عليم حكيم. މާނައީ، ހަމަކަށަވަރުން ޞަދަޤާތުގެ ތަކެތި، އެބަހީ މުދަލު ޒަކާތުގެ ތަކެތި ވަނީ ފަޤީރުންނަށާ، މިސްކީނުންނަށާ، އެކަމުގެ ޢާމިލުންނަށާ، އެބައިމީހުންގެ ހިތްތައް އެކުވެރި ކުރައްވާ މީހުންނަށާ، އަޅުން މިނިވަން ކުރުމުގައްޔާ، ދަރަނިވެރިންނަށާ، ﷲ ގެ މަގުގައްޔާ، ޙާލުގަ ޖެހިފައިވާ ދަތުރުވެރިންނަށޭ. ﷲ ގެ ޙަޟްރަތުން ކަނޑައަޅުއްވާފައިވާ ފަރުޟެއްގެ ގޮތުގައި. ﷲ އީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމުވަންތަ ރަސްކަލާނގެ.